హాయ్. ఈరోజు ఈ జనాలకు దూరంగా ఈ ప్రపంచానికి దూరంగా అన్నట్టు ఏదో కొత్త లోకానికి, ఏదో కొత్త ప్రదేశానికి వెళ్దాం. ఎటు చూసినా పొగమంచు, ఎత్తైన కొండలు, అలాగే ఫైర్ టెంట్లు, పురాతన పెంకుటిల్లు, పొగమంచుతో కప్పివేసినటువంటి రహదారులు, అలా స్వర్గలోకంలో ఉన్నట్లు ఆ మబ్బులు ఎక్కడ ఏంటి అనుకుంటున్నారా? అది ఎక్కడో ఏంటో చెప్దామని నేను ఈ వీడియో చేస్తున్నా. ఆలస్యం ఎందుకు? వెల్కమ్ టు మై ఛానల్ జకంపుడి ట్రావెలింగ్ డైరీస్. ఈరోజు మీకు ఓ అద్భుతమైన ప్రదేశాన్ని చూపిద్దామని ఈ వీడియో చేస్తున్నా. నేను వృత్తిరీత్యా డ్రైవర్ని. నా వృత్తిరీత్యా డ్రైవర్గా భాగంగా ఈరోజు నేను వెళ్ళిన ప్రదేశం గురించి మీకు చెప్దామని ఈ వీడియో. ఇలా నైట్ బయలుదేరాము. ఇలా రాజమండ్రి నుంచి బయలుదేరి తుని వరకు ప్రయాణం చేసిన తర్వాత తుని దగ్గర నుండి లెఫ్ట్కి జాతీయ రహదారి నెంబర్ 5 నుంచి లెఫ్ట్కి అలా తిరిగి ఈ మార్గంలోకి వెళ్ళాం. ఈ రహదారి నర్సీపట్నం రోడ్ అండి. ఇప్పటికే చాలామందికి అర్థమై ఉంటుంది నేను ఏ ప్రదేశం గురించి ఎక్కడికి వెళ్తున్నాను. మీరు అనుకున్నట్లే నేను వెళ్ళేది ఆ ప్రదేశానికి అండి. ఆ ప్రదేశానికి ఎలా వెళ్ళాలి, ఎలా ఉంటుంది ఆ జర్నీ, అక్కడ ఏముంది అని చెప్పడానికి ఈ చిన్న ప్రయత్నం. నా వీడియో మొదటిసారి చూసిన వాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి దయచేసి. నేను ఒక సాధారణ డ్రైవర్ని. ఏదో నాకున్నటువంటి కొంత పరిజ్ఞానంతో కొన్ని వీడియోలు మీ ముందుకు తీసుకొస్తాను. సరే, ఇక వీడియోలోకి వెళ్తే ఇలా తుని నుండి నర్సీపట్నం చేరుకుని నర్సీపట్నం నుండి మళ్ళీ బయలుదేరి వెళ్తున్నాం. అది ఎక్కడికంటే లంబసింగి అండి. చూసారా, నైట్ రహదారి చాలా బాగుంది, ప్రయాణానికి ఇబ్బంది ఏం లేదు. ఇలా రాజమండ్రి నుంచి విజయవాడ కానీ ఎటైనా కానీ ఇలా నేషనల్ హైవే 5 నుంచి తుని వరకు వచ్చి తుని దగ్గర నుంచి నర్సీపట్నం రోడ్ రావాలి. అలాగే వైజాగ్ నుంచి వచ్చేవాళ్ళు నర్సీపట్నం క్రాస్ రోడ్ నుంచి వస్తారు. అనకాపల్లి దగ్గర నుంచి దాటిన తర్వాత అడ్డ రోడ్ అని ఉంటుంది. సో దాదాపుగా ఎవరైనా సరే ఎక్కువగా ఇటు నుంచే వస్తారు కాబట్టి రాజమండ్రి నుంచి తుని చేరుకొని తుని నుంచి నర్సీపట్నం నుంచి ఒక 45 కిలోమీటర్లు వెళ్తే మనకు లంబసింగి వస్తుందండి. ఇదే ఆ రహదారి. చూడండి ఎంత అద్భుతంగా ఉందో. ఇలా నర్సీపట్నం దాటిన తర్వాత ఇంకొక 40 కిలోమీటర్ల దూరం ఈ రహదారిలోనే మనం ప్రయాణం చేయాలండి. అలా ప్రయాణం చేసిన తర్వాతనే మనం లంబసింగి చేరుకుంటాము. మీకు ఈ లంబసింగి వెళ్ళే మార్గంలో ఘాట్ రోడ్ ఉంటుందండి. పూర్తిగా ఘాట్ రోడ్ గురించి నేను నెక్స్ట్ వీడియోలో మీకు చెప్తాను, వీడియోతో సహా. ఆ ఘాట్ రోడ్ ఎంత దూరం ఉంటుంది, ఎలా ఉంటుందో కూడా మొత్తం మీకు చెప్తానండి. మనం ఘాట్ రోడ్లోకి ఎంటర్ అయ్యాము. చూడండి, నర్సీపట్నం నుండి ఒక 20 కిలోమీటర్లు ప్రయాణం చేసిన తర్వాత మనకి ఘాట్ రోడ్ కనిపిస్తుందండి. ఈ ఘాట్ రోడ్డు 20 కిలోమీటర్ల వరకు ఉంటుంది. చాలా ఇరుకైన ఘాట్ రోడ్ అండి. చాలా ఈర్పిన్ టర్నింగ్లతో ఉంటుంది. ఎదురు వచ్చే వాహనాలకు కూడా ఇటే రావాలి. ఈర్పిన్ టర్నింగ్లు దగ్గర చాలా జాగ్రత్తగా డ్రైవ్ చేయాలి. అలాగే ఎదురుగా వచ్చే వాహనాలకు మనం దారి ఇవ్వాలి, ఎందుకంటే అవి పైనుంచి వస్తుంటాయి కాబట్టి కొంత స్పీడ్తో వస్తుంటాయి. సో ఈర్పిన్ టర్నింగ్ల దగ్గర మాత్రం చాలా చాలా జాగ్రత్తగా ప్రయాణం చేయాలండి. చూసారా, నా ముందు ఒక ఆటో కూడా వెళ్తుంది. ఈ రహదారిలో కొత్తగా ప్రయాణం చేసేవారు మాత్రం ఒకంత జాగ్రత్తగానే ఉండాలి. డ్రైవింగ్ మీద కాన్సన్ట్రేషన్ చేస్తూ రోడ్డుని అంచనా వేస్తూ తోలాలండి బండిని. ఇది చాలా ఘాటీ ప్రాంతం అండి. మనకు పగల నైట్ కాబట్టి నైట్ ఎటువంటి లోయలు కనిపించవు, కానీ అదే దారిలో పగలు వస్తే మాత్రం మీకు పెద్ద పెద్ద లోయలు కనిపిస్తాయి. చూసారా, అక్కడక్కడ సైడ్ కట్టిన వాల్స్ కొన్ని దెబ్బతిన్నాయి. చూసారా, అంటే వెహికల్స్ వెళ్ళి వాటికి తగలుకోవడం వల్లే
చాలా అంటే చాలా జాగ్రత్తగా ఈ 20 కిలోమీటర్లు మాత్రం మీరు చాలా జాగ్రత్తగా వెహికల్ని హ్యాండిల్ చేయాలి. మరి కొత్తగా వెళ్ళేవారు ఇంకా జాగ్రత్తగా చేయాలి. నా ముందు కొన్ని వెహికల్స్ వెళ్ళాయి ఆ రోజు. అయితే ఆ వెహికల్స్ వెనక వెళ్ళేటప్పుడు కూడా చాలా జాగ్రత్తగా వెళ్ళాలి. ఇప్పుడు నా ముందు వెళ్తున్న వెహికల్స్ని వల్ల నేను చాలా ఇబ్బంది పడ్డాను. నేను నిజంగా చూసారా ఇయర్ పిన్ టర్నింగ్ ఎట్లుందో. ఇప్పుడు నా ముందు వెళ్తున్న వెహికల్ని ఒక అమ్మాయి డ్రైవ్ చేస్తుందండి. ఆ బండి వెనక్కి వెళ్ళటానికి నేను చాలా ఇబ్బంది పడ్డా. ఎందుకంటే ఆమె కొత్త అనుకుంటా బహుశా. అంగోండి ఆగాగి వెళ్తుంది. సరే ఎట్టకేలకు నేను లంబసింగి చేరుకున్నా అండి. ఆ నైట్ 12:30 అట్లా అవుతుంది. ఇక లంబసింగి మీరు ఏ టైంలో వెళ్ళినా కానీ పగటి వాతావరణం లాగా కనిపిస్తుంది, జనాలతో, పర్యాటకులతో. ఆల్రెడీ వచ్చి నైట్ అక్కడ స్టే అయ్యే వాళ్ళు చాలామంది ఉంటారు. ఇది లంబసింగి అండి గ్రామము. లంబసింగి గ్రామంలోని సెంటర్ అండి ఇది. ఇక్కడ ఆంజనేయ స్వామి టెంపుల్ ఒకటి ఉంటుందండి, చూడండి. అనుకోండి ఆంజనేయ స్వామి వారి విగ్రహంతో ముందుగా ఒక టెంపుల్ ఉంటుంది అక్కడ. ఇది లంబసింగి అండి. ఈ పక్కన ఇట్లా పోతే మన లంబసింగి వ్యూ పాయింట్కి డైరెక్ట్గా వెళ్ళిపోవచ్చు. ఇంకా చూసారు ఎక్కడి నుంచి ఊర్లు కృష్ణాపురం, మోర్తాల అని పలు ప్రదేశాలు ఉంటాయి. అలాగే పాడేరు కూడా వెళ్ళొచ్చు, జీమాడుగుల, అరకు కూడా వెళ్ళొచ్చు ఆ రోడ్లో. అక్కడ ఏ టైంలో అయినా సరే టిఫిన్స్ కానీ టీలు ఏదైనా దొరుకుతాయండి. ఆ టైంలో కూడా మా అమ్మగారు దోశలు వేస్తున్నారు. అలాగే టీ టైం దగ్గర క్రౌడ్ చూసారా, అక్కడ ఛాయలు తాగుతూ ఉన్నారండి. అయితే మేము అక్కడ స్టే చేయకుండా ముందుకు చింతపల్లి అనే ఊర్లో మాకు ఫ్రెండ్స్ ఉండటం వల్ల నైట్ అక్కడ స్టే అయ్యి పొద్దుటే వ్యూ పాయింట్కి వద్దామనే ఆలోచనతో మేము చింతపట్నం బయలుదేరామండి. ఆ చింతపల్లి దారి కూడా ఇలానే ఉంటుంది. ఆ చింతపల్లి దారిలో వెళ్తూ ఉంటే ఇలాగా నైట్లో పార్టీలు చేసుకుంటూ ఇలా లైటింగ్స్తో చాలా చోట్ల రిసార్ట్స్ ఉంటాయండి. ఆల్రెడీ నైట్ స్టే చేయడానికి వచ్చిన వాళ్ళకి ఇలా రిసార్ట్స్ ఉంటాయి. అట్లనే మన ఫైర్ అండ్ టెంట్స్, దానికి సంబంధించిన హడావుడు మొత్తం మనకు వెళ్తుంటే కనిపిస్తుంది. చూసారా, చాలా పెద్ద విశాలమైన ఒక ఆవరణలో చాలా టెంట్స్, షెడ్స్ వేసి ఉంటాయండి. మనం నైట్ వెళ్తే ఎప్పుడు కూడా అవైలబుల్గానే ఉంటాయి. నైట్ అక్కడ స్టే అయ్యి ఎర్లీ మార్నింగ్ మనం వ్యూ పాయింట్ చూడటానికి వెళ్తే బాగుంటుంది. చూసారా ఎంత అద్భుతంగా ఉందో. ఎప్పుడు కూడా అలానే ఉంటుంది. ఈ వింటర్ సీజన్లోనే లంబసింగ్ అనే ఏరియాకి మనం వెళ్ళాలండి. ఇక మేము అలా చింతపల్లి వెళ్ళిపోయామండి. ఎందుకంటే టెంట్లలో ఉంటాం కంటే అక్కడ మాకు తెలిసిన వాళ్ళు ఉన్నారు. మేము కొద్దిగా అక్కడ నుంచే చింతపల్లి 14 కిలోమీటర్లే. వాళ్ళు ఎర్లీ మార్నింగ్ బయలుదేరితే 1 అవర్లో రావచ్చు అనే ఉద్దేశంతో ఇక అలా మేము దారిలో వెళ్తుంటే ఇటు చూసినా కానీ ఈ రిసార్ట్స్, లైటింగ్స్ కనిపిస్తూనే ఉన్నాయి. పెద్ద పెద్ద గుట్ల సందులో, గుట్ల మీద అదొక దూరంగా మన ఈ పట్టణ వాతావరణం దూరంగా ఒక అడవిలో ఇలా సెటప్ చేసి ఉంచుతారు. ఇక మేము ఎర్లీ మార్నింగ్ పొద్దుటే బయలుదేరి లంబసింగి వ్యూ పాయింట్కి బయలుదేరామండి. చింతపల్లి నుంచి వస్తుంటే కూడా అద్భుతమైన ప్రకృతి, ఎత్తైన చెట్లు, ఆ చెట్ల మధ్యలో పొగమంచు, రహదారి మొత్తం కప్పివేసి చూడండి ఎంత బాగున్నాయో. చూడండి ఎంత అద్భుతంగా ఉంటుందండి ఆ ప్లేస్. ఎటు వెళ్ళినా కానీ నిజంగా ఈ అడవిలో, అది ఈ శీతాకాలంలో ప్రయాణం చేస్తుంటే అసలుకు మనకు ప్రయాణం చేసినట్లే ఉండదండి. ఎందుకంటే ఆ ప్రకృతిని ఆస్వాదించేవారు మాత్రం నిజంగా మైమర్చిపోతారు. కానీ ఈ పొగమంచులో ప్రయాణం చేసేటప్పుడు మాత్రం కాస్త జాగ్రత్తగా ఉండాల్సిన అవసరం అయితే ఉందండి. అలాగే ఇవి కొండ ప్రాంతం కాబట్టి ఎక్కడ యూటర్న్లు ఎక్కడ మీదకి వస్తాయి అనేది కూడా జాగ్రత్తగా చూసుకొని డ్రైవ్ చేయాలండి. అలా చింతపల్లి నుండి వస్తూ లంబసింగి దగ్గరికి వచ్చిన తర్వాత లెఫ్ట్లోకి తిరగాలండి. ఇక ఈ రోడ్లో వెళ్తూ ఉంటే మనకు ఆ ఫైర్ టెంట్లు అన్నీ కనిపిస్తూ ఉంటాయి ఆ వ్యూ పాయింట్లో కూడా. ఇక అలా నేను లంబసింగి వ్యూ పాయింట్ చేరుకున్నాను. ఆ వ్యూ పాయింట్ పేరు చెరువుల వెనం అని ఉంటుంది. ఆల్రెడీ నేను వెళ్ళేసరికి ఫుల్ క్రౌడ్ అండి. చూసారా పార్కింగ్ ప్లేస్లో ఎన్ని కార్లు ఉన్నాయో. ఆల్రెడీ పొగమంచుతో కప్పేసి ఉందండి. నేను కాస్త లేటుగానే వెళ్ళాను. ఆ వ్యూ పాయింట్లో ఎంతవరకు ఉంటుందో ఏంటనే ఉద్దేశంతో వెళ్ళాను. విదేశీయులు కూడా వచ్చారండి. చూసారా ఎంత క్రౌడ్ ఉందో చూడండి.
సంక్రాంతి హాలిడేస్ కాబట్టి జనాలు విపరీతంగా ఉన్నారండి. చూసారా? అయితే ఆ వ్యూ పాయింట్కి వెళ్ళడానికి దాదాపుగా 2.5 గంటలు 2.5 కిలోమీటర్లు వెళ్ళాలండి. అది కూడా ఎత్తైన కొండ మీదకి. ఇక నాకు అంత టైం లేదు. నడుచుకుంటూ వెళ్ళేసరికి ఆ వ్యూ పాయింట్లోని అది అయిపోతుందేమో, దయం అయ్యేసరికి ఆ వ్యూ పాయింట్లో ఆ మంచు పొగమంచు విడిపోతుందేమో అనే ఉద్దేశంతో నేను ఈ కమాండర్ని ఎక్కానండి. నిజంగా నేను ఒక డ్రైవర్ని అయినా ఆ కమాండర్ మీద ప్రయాణం ఒక రకంగా చెప్పండి ఒళ్ళు గగ్గురు పొడిచిందండి. ఎలా మరేమో కానీ చూడండి, జనాలు చూసి ఇంకా వస్తూనే ఉన్నారు. దారి పొడుగుతా జనాలే చూసి వస్తున్నారు. నేను మాత్రం ఒక్కడనే వెళ్తున్నా. వాస్తవానికి అక్కడ వ్యూ పాయింట్ అనేది ఎలా ఉంది, అది ఉందా లేదా, మనం అనుకున్న రీతిలో ఉందా లేదా, సూర్యోదయం వచ్చేసరికి అయిపోతుందని. చూసారా జనాలు కమాండర్ల మీద వెళ్తూ వస్తూ. ఇక కింద నుండి తీసుకెళ్ళడానికి ఆ వెహికల్స్కి 100 రూపాయలు ఛార్జ్ చేశారండి. ఏ 100 రూపాయలైనా ఏదైనా ఇంకా చూడండి, ఆ దారులలో, ఆ కొండలలో, కొత్తగా వేసిన రోడ్లలో ఏంటనేసి అసలు నిజంగా ఒక డ్రైవర్గా నేనే చాలా భయపడ్డాను. తీరా నేను వ్యూ పాయింట్కి వెళ్ళేసరికి అలా సూర్యుడు దర్శనం ఇచ్చాడు. సరే ఇక నాకు తెలిసి వ్యూ పాయింట్లో అంత పెద్దగా మనం ఊహించినంత ఉండదేమో అనుకొని డౌట్గా అనుమానంగా వెళ్ళాను. అక్కడ ఒక 20 రూపాయలు టికెట్ తీసుకున్నారండి వ్యూ పాయింట్కి వెళ్ళడానికి. తీరా వెళ్ళాను, కానీ ఆ రోజు జనాలు ఇంకా ఉన్నారు. తీరా చూస్తే అద్భుతంగా ఉందండి. ఇదేనండి లంబసింగి వ్యూ పాయింట్. చూడండి ఎంత అద్భుతంగా ఉందో, పొగమంచు కప్పేసి. ఇది 3 వైపులా ఉంటుందండి. ఇది మధ్యలో ఉంటుంది కొండ, ఇంకా అటువైపు కూడా ఉంటుంది. ఇదండి. కానీ ఎర్లీ మార్నింగ్ 4కే 5కి 6 అట్లా వెళ్ళాలండి. నేను కాస్త లేట్గా వెళ్ళాను, కానీ ఆ రోజు నేను లేట్గా వెళ్ళినా కానీ అద్భుతంగా ఉందండి. చూడండి ఎంత అద్భుతంగా ఉందో. నిజంగా ఒక వండర్లాగా ఉంది. ప్రకృతి అనేది తనంతట ఎటువంటి ఆర్టిఫిషియల్ లేకుండా తనంతట తానుగా మనకు దర్శనమిస్తే ఎంత అందంగా ఉంటుందో అనటానికి ఈ దృశ్యమే మనకు ఉదాహరణ అండి. నిజంగా శీతాకాలం వింటర్ సెషన్లో ఒక్కసారైనా లంబసింగి ప్రాంతానికి వెళ్ళాలి. ఈ వ్యూ పాయింట్ని చూడండి. అద్భుతమైన వ్యూ పాయింట్ అండి. నిజంగా చాలా అంటే చాలా అద్భుతమైన వ్యూ పాయింట్. చూసినంతసేపు చూడబుద్ధి అవుతుంది. నేను 4-5 స్టిల్స్ ఇచ్చాను అక్కడ, ఫొటోస్ కూడా దిగాను. చాలా అంటే చాలా బాగుంది. ఎంతసేపు చూసినా తనివి తీరట్లేదు. అంత అద్భుతంగా, అంత ఆహ్లాదంగా, అంత బాగుందండి. నిజంగా వండర్ఫుల్ అండి. నిజంగా మనకు దగ్గరలో, తెలుగు రాష్ట్రాల్లో మనకు దగ్గరలో ఇంత అందమైన ప్రాంతం ఉందా, అందమైన ప్రదేశం ఉందా అని నిజంగా చూస్తే నాకు అనిపించిందండి. ప్రకృతిని ఇష్టపడే ప్రతి ఒక్కరికి కూడా ఈ లొకేషన్ కానీ, ఆ యొక్క పొగమంచు మబ్బులు కానీ బాగా నచ్చుతాయండి. చిన్నపిల్లలు కానుండి పెద్దవారు వరకు కూడా నిజంగా ఆ యొక్క లొకేషన్ కానీ ఆ మబ్బులు చూస్తే మర్చిపోతారండి. చూసారా ఎంత అద్భుతంగా ఉందో వ్యూ పాయింట్. నిజంగా అద్భుతం అండి ఈ లంబసింగి వ్యూ పాయింట్. ఇలాంటి వ్యూ పాయింట్ కాస్త ముందుకెళ్తే పాడేరు దగ్గరలో వనజంగి దగ్గర కూడా ఉంటుందండి. కానీ అక్కడ ఒకవైపే ఉంటుంది, కానీ ఇక్కడ 3 వైపులా ఉంటుందండి. నిజంగా అద్భుతమనే చెప్పాలండి. నేను వెళ్ళిన టయానికి కూడా ఇంకా పర్యాటకులు ఇంకా అక్కడే ఉన్నారు. ఇక అప్పుడే సూర్యుడు అలా ఉదయిస్తూ ఉన్నాడు. ఆ సూర్యోదయం అయ్యే కొద్దిగా మనకు కనిపిస్తున్నటువంటి ఆ యొక్క మేఘాలు అలా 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 పైకి వెళ్తూ ఉన్నాయండి. నిజంగా ఒక్కసారైనా ప్రకృతిని ఇష్టపడేవారు ఈ లంబసింగి ప్రాంతానికి వచ్చి వ్యూ పాయింట్ని ఒక్కసారైనా చూడాలని తప్పనిసరిగా. చూసారా ఎంత బాగుందో. ఎన్నిసార్లు షూట్ చేసినా, ఏ విధంగా షూట్ చేసినా దాని అంతటినీ ఒక్కసారి మనం బంధించాలనే ఒక తాపత్రయం. ఎన్నిసార్లు షూట్ చేసినా కానీ, ఎన్నిసార్లు చూసే కొద్దిగా చూడబుద్ధి అవుతుందండి. నిజంగా అద్భుతం. చూడండి జనాలు సెల్ఫీలు కోలాహలంగా ఉంది ఒక రకం. కాకపోతే చాలా జాగ్రత్తగా ఉండాలండి అక్కడ. అది ఒక స్లోప్గా ఉంటుంది. చాలా అంటే చాలా జాగ్రత్తగా ఉండాలి. దయచేసి చిన్నపిల్లలతో వెళ్ళినప్పుడు మాత్రం చాలా కేర్ఫుల్గా ఉండాలి. ఫోటోలు సెల్ఫీలు తీసుకునే క్రమంలో అశ్రద్ధ చేయటం కానీ, అజాగ్రత్తగా ఉండటం కానీ చేయొద్దండి ఎట్టి పరిస్థితిలో. ఇక అక్కడ పోతే ఇక జనాలకు కావాల్సిన టిఫిన్స్ అన్నీ కూడా, టీలు అక్కడ కూడా అవైలబుల్గా ఉన్నాయండి అన్నీ. ఇక మరీ ముఖ్యంగా ఇక ఆ ప్రాంతంకి వెళ్ళినప్పుడు చీకులు చూశారుగా, చీకులు కాలుస్తున్నారు.
పొద్దుటే కూడా చీకులకి ఎగబడుతున్నారు జనాలు, అంటే అక్కడ అంత ఫేమస్ చూసారా. అలాగే పసుపు కొమ్ములు, అలాగే అక్కడ దొరికే కొన్ని బొబ్బర్లు ఇవన్నీ కూడా అక్కడ ఉన్నటువంటి అటవీ జాతుల వారు అమ్ముతున్నారండి. అలాగే ఆ వ్యూ పాయింట్లో ఇలాంటి ఇల్లులు కూడా మనకు దర్శనం ఇచ్చాయి. ఇంకోండి చూడండి, వాళ్ళు అమ్ముతున్నారు. ఇక నేను దిగేటప్పుడు ఇలా స్లోప్లో దిగలేను, దిగేసరికి నాకు మాత్రం అయిపోయింది. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్